थ्रेड अंड सीक्वेंस वर्क अंडी चिन्नगा लेस वर्क अनेदी इच्चारु इक्कड सो मंची प्रिंटेड लो वच्चिंदी चाला मेंबर्स अयिते अडुगुतू उन्नारु सो रीजनबल प्राइसेस लो कूडा कोन्नि कलेक्शन्स चूपिंचंडी अनि सो वाटिल्लो वच्चेसी वन आफ् दि बेस्ट कलेक्शन अंडी इदी चाला मेंबर्स अडुगुतू उन्नारु सो थ्रेड वर्क लो लेदंटे एंब्रॉयडरिंग लो कावाली अनि चेप्पेसी सो वर्क कोसम अयिते इदी बा चाला बागा यूज अवुतुंदी सो रेयन फैब्रिक लो उंदंडी फ्लेयर बिग फ्लेयर वच्चिंदी मंची फ्लेयर लो उंदी बिग फ्लेयर उंदी कॉटन अंडी समर के अयिते चाला समर फ्रेंडली उंटुंदी इदी पैन जॉर्जेट इकड़े रेयन मल्ली मन की जॉर्जेट रिपीट लो प्राइस अगर फिटिंग विषय में यह प्रॉब्लम उड़ी सो फ्रंट मन की जिग्जाग लेकिन सो नीट इच्छा बैक साइड मन की स्ट्रेच सो योगपट वर्क चूस मन की कर्दन अं मिरर वर्क सो इक चाला स्टैल मंच कांबिनेशन अंडी सो ऑफिस वेयर की गानी लेदु अंटे चिन्न चिन्न पार्टीस की गानी बयट अला टूर्स कि वेल्तुन्नप्पुडु इलांटिवि चाला बागुंटायि एक्चुअली इदंता वच्चेसि मनकि हकोबा पैटर्न वस्तुंदि सो मनकि इला स्किन अनेदि वस्तुंदि चूडोच्चु मंचि हकोबा पैटर्न अंडी वेलकम बैक टू अवर न्यू एपिसोड सो ई रोज कलेक्शन अंत मैं बजेट फ्रेंडली कलेक्शन चूपी सो मेरी मेंबर्स व्हाट्सएप कमेंट्स रूप में अड़ता सो वारे वीडियो चूप्त अंड अलग इंका एवरना मैं चैनल चूस्टे सब्सक्राइब पक्ने बेल नोटिफिकेशन ऐक्टिवेटी अला प्रति वीडियो नोटिफिकेशन मे मोबाइल की वस्तु सो इलांट लेटेस्ट अपडेट्स अने चूडी सो मैं ऑफलाइन स्टोर केपीएचबी मेट्रो स्टॉप की डाउन आरके कलेक्शन नियर ऑपोजिट मेट्रो कार पार्किंग सो लैंड मार्क पक्का उंटुंदी बिलो साइकिल हब मन बी साइड एचडीएफसी बैंक साइड अनुस फॉलो डिस्क्रिप्शन लो गूगल मैप लिंक प्रोवाइड फॉलो अवुतू रावच्चु सो वर्ल्ड वाइड शिपिंग अनेदी प्रोवाइड वीडियो कॉल थ्रू ऑनलाइन पर्चेज चेसुकोवच्चु सो रिमेनिंग डीटेल्स वीडियो चूस्तू मात्लाडुकुंदामंडी अंड मेन थिंग एंटंटे मन मॉडर्न महारानी सब्सक्राइबर्स की ऑल ओवर इंडिया फ्री शिपिंग उंटुंदंडी सो ई ऑफर नी यूटिलाइज चेसुकोंडी सब्सक्राइब चेसुकोनी सो फर्स्ट चूस्तुन्न कलेक्शन वच्चेसी मंची ब्लैक थीम लो अंडी टू पीस कॉन्सेप्ट वस्तुंदी सो रेयन फैब्रिक लो योगपट वर्क की मात्रम मनकी थ्रेड अंड सीक्वेंस वर्क अंडी चिन्नगा लेस वर्क अनेदी इच्चारु इक्कड सो मंची प्रिंटेड लो वच्चिंदी स्लीव्स वच्चेसी मनकी 3x4 स्लीव वस्तायंडी एंडिंग लो गोटपत्ति लेस अनेदी उंदी सो साइड कट अंडी इक्कड सो दीन मन की लेस अने सो विदाउट लाइनिंग सो ई प्रिंट अने चूडोच्चु डिफरेंशिएशन अने सो रेंडिटिकी तेड़ा उंडदंडी बिकॉज़ इदि मंची प्रिंट लो उंदी काबट्टी सो आफ्टर वॉश ई प्रिंट अंता वेल्लिपोतुंदेमो अनि चेप्पि चाला मंदी सफर अवुतू उंटारु सो बॉटम कूडा रेयन फैब्रिक लोने पैन मन की स्ट्रेच इस्तारंडी सो मंची ब्रांडेड लो उंटायंडी सो मीकु रीजनबल प्राइसेस अयिनप्पटिकी ब्रांडेड फिट्टिंग लो उंटायि फैब्रिक वच्चेसी हाई क्वालिटी फैब्रिक लो उंटुंदी सो 3x4 स्लीव तो इच्चारंडी M2XXL M means 38 నుంచి స్టార్ట్ అవుతుందండి మన దగ్గర సో కొన్ని స్మాల్స్ లో కూడా ఉంటాయి సో M2XXL జస్ట్ 749 రూపాయస్ మాత్రమేనండి జస్ట్ 749 రూపాయస్ లోనే చాలా అంటే చాలా అఫోర్డబుల్ ప్రైస్ అండి సో క్లియర్ గా చెక్ చేసుకొని పైన కనిపిస్తున్న వాట్సాప్ నంబర్ కి క్లియర్ స్క్రీన్ షాట్ విత్ సైజ్ మెన్షన్ చేసి ఆర్డర్ అనేది ప్లేస్ చేసుకోవచ్చు సో నెక్స్ట్ చూసేది లాంగ్ ఫ్రాక్ అండి విత్ హిప్ బెల్ట్ సో మనీ లాంగ్ ఫ్రాక్స్ చూపించాను ఇంత ముందు కలెక్షన్ లో చాలా మెంబర్స్ అయితే అడుగుతూ ఉన్నారు సో రీజనబుల్ ప్రైసెస్ లో కూడా కొన్ని కలెక్షన్స్ చూపించండి అని సో వాటిలో వచ్చేసి వన్ ఆఫ్ ది బెస్ట్ కలెక్షన్ అండి ఇది సో యోగపట్ వర్క్ ఏంటంటే మనకి మిర్రర్ వర్క్ అండ్ థ్రెడ్ వర్క్ వస్తుంది సో మంచి కలిపాటు స్టిచింగ్ లో ఫ్లేరీ డ్రెస్ అండి ఇది సో క్లోజర్ గా చూసినట్లయితే మనకి 3x4 స్లీవ్ ఇచ్చారు ఇదంతా క్యాప్సూల్ ప్రింట్ ఉంటుందండి సో మంచి మిర్రర్ వర్క్ తో హిప్ బెల్ట్ అనేది డిజైన్ చేశారు सो मंच कलर कॉम्बिनेशन लो उंदी ओवरऑल गा वच्चेसी मन की कली पैटर्न स्टिचिंग अनेदी उंटुंदी सो दींट्लो एंटंटे मन की किंद पैटर्न दामन पार्ट लो सो वेरे ओक पार्ट तीसुकोनी मन की इला डिजाइन चेशारु इक्कड गोटपत्ति लेस अनेदी उंदी सो दींट्लो वच्चेसी मन की सिंगल कलर कॉम्बिनेशन M2XXL साइजेस अंडी सो M2XXL साइजेस उंटाई सिंगल कलर अंडी सो बैक साइड मन की एंटंटे सो ई बेल्ट की इला टॉसेस कूडा इच्चारु सो मंची डिजनर पीस अंडी चला रीजनबल प्राइस लो उंदी सो दीनी प्राइस वच्चेसी जस्ट 749 रूपीस फ्री शिपिंग अंडी 749 रूपीस फ्री शिपिंग लोने सो इंत मंची हेवी लांग फ्रॉक वस्तुंदी सो फैब्रिक वच्चेसी रेयन लोने उंटुंदी फ्रंट बैक प्रिंट अनेदी मीरु चेक चेसुकोवच्चु सो चाला मंची फैब्रिक अंडी जस्ट 749 रूपीस M2XXL सो नेक्स्ट चूस्तुंदी कूडा लांग फ्रॉक अंडी मंची कलर कॉम्बिनेशन लो सो कली पैटर्न स्टिचिंग लो वच्चिंदी सो योग पार्ट चूसिनट्लयिते मन क्लोजर गा सीक्वेंस अंड थ्रेड वर्क गोटापत्ति लेस तो इच्चारंडी स्लीव वच्चेसी 3x4 स्लीव वस्तुंदी गोटापत्ति लेस अनेदी वस्तुंदी बैक साइड मनकी नॉट चेसुकोवडानिकी टर्जल्स अंडी
సేమ్ కలర్ క్లాత్ తో అయితే మనకి టాజిల్స్ అనేది ఇచ్చారు. సో రేయన్ ఫ్యాబ్రిక్ లో ఉందండి, ఫ్లేర్ బిగ్ ఫ్లేరీ వచ్చింది, మంచి ఫ్లేర్ లో ఉంది. దామన్ పార్ట్ లో వచ్చేసి చిన్న స్టెప్ ప్యాటర్న్ తీసుకొని ఎండింగ్ లో మనకి గోటాపత్తి లేస్ అనేది ఇచ్చారండి. దీంట్లో స్లీవ్లెస్, సారీ వితౌట్ లైనింగ్ ఉంటుందండి. సో వితౌట్ లైనింగ్ రేయన్ ఫ్యాబ్రిక్ వస్తుంది, మంచి కలర్ కాంబినేషన్ అండి. సో చాలా బాగుంది కలర్, అయితే డార్క్ కలర్ ఫోటోషూట్స్ కి కూడా వీటిని యూజ్ చేసుకోవచ్చు. జస్ట్ 520 రూపీస్ ఫ్రీ షిప్పింగ్ లో ఉందండి, జస్ట్ 519 రూపీస్ ఫ్రీ షిప్పింగ్ లో ఉంది. మంచి కలర్ కాంబినేషన్ అండి. సో ఇవైతే ఫాస్ట్ గా మూవ్ అవుతూ ఉంటాయి, ఆఫ్లైన్ కి వచ్చి పర్చేస్ చేసుకునే లోపల మేబీ ఆన్లైన్ లో సేల్ అవుతూ ఉండొచ్చు. నియర్ గా ఉన్న వాళ్ళైతే ఫాస్ట్ గా వచ్చి సో ఆఫ్లైన్ పర్చేస్ అనేది చేసుకోండి, లేదు అనుకుంటే ఆన్లైన్ లో అయినా బుక్ చేసేసుకోవచ్చు. సో నెక్స్ట్ చూస్తుంది కాటన్ బేస్ లో అండి, మంచి కాటన్ లాంగ్ ఫ్రాక్ ఇది, సింగిల్ ఫ్రాక్ లో యూజ్ చేసుకోవచ్చు. హై కలర్ నెక్ ఇచ్చారండి దీనికి, మంచి హై కలర్ నెక్ లో వచ్చారు. సో కలర్ కాంబినేషన్ చూడొచ్చండి, మంచి మంచి లైట్ షేడ్ లో ఉంది కాటన్ ఫ్యాబ్రిక్, దట్టు లైనింగ్ వస్తుందండి మనకి. సో మంచి క్వాలిటీ లైనింగ్ అయితే ఇస్తారు. సో దీని యోక్ పార్ట్ చూసినట్టయితే మనం క్లోజర్ లుక్ లో, సో వి షేప్ హై కలర్ నెక్ తీసుకొని వి షేప్ నెక్ అనేది వచ్చింది. ఇక్కడ మనకి పోర్ట్లీ బాల్స్, ఇదంతా గోల్డెన్ జరీ వర్క్ అండి. సో మంచి గోల్డెన్ జరీ వర్క్ తో ఇచ్చారు. సో దీంట్లో ఏంటంటే మనకి సింగిల్ కలర్ కాంబినేషన్, 3x4 స్లీవ్ అండి, స్లీవ్ వచ్చేసి వితౌట్ లైనింగ్ వస్తుంది, మంచి ఫ్లేరీ లో వచ్చింది. స్టెప్ వైజ్ ప్యాటర్న్ తీసుకున్నారు, బిగ్ ఫ్లేర్ ఉంది, కాటన్ అండి. సమ్మర్ కి అయితే చాలా సమ్మర్ ఫ్రెండ్లీ ఉంటుంది ఇది. సో దీని ప్రైస్ వచ్చేసి మనకి సైజెస్ M2XXL అండి, ప్రైస్ జస్ట్ 749 రూపీస్ ఫ్రీ షిప్పింగ్ లో ఉందండి. 749 మీన్స్ మీకు చాలా రీజనబుల్ ప్రైస్ అండి, బికాస్ మనకి క్లాత్ పర్చేస్ చేయడానికి సో హండ్రెడ్స్ లో అవుతూ ఉంటుంది, థౌసండ్స్ లో అవుతూ ఉంటుంది. 749 రూపీస్ మీన్స్ మనకు స్టిచ్చింగ్ కాస్ట్ కూడా అవదండి. సో ఇలాంటి లాంగ్ ఫ్రాక్స్ కానీ హై ప్యాటర్న్స్ కానీ లేదు అంటే 3 పీసెస్ కానీ డిఫరెంట్ డిఫరెంట్ ప్యాటర్న్స్ కోసం అయితే మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి, లేదు అనుకుంటే ఆఫ్లైన్ స్టోర్ విజిట్ చేసి సో పర్చేస్ చేసుకోవచ్చు. సో నెక్స్ట్ చూస్తుంది కూడా మనము లాంగ్ ఫ్రాక్ చూద్దామండి. సో ఇది కూడా మనకి రేయన్ ఫ్యాబ్రిక్ లోనండి, మంచి హై క్వాలిటీ రేయన్ ఫ్యాబ్రిక్ ఇచ్చారు. సో యోక్ పార్ట్ వరకు మనకి థ్రెడ్ వర్క్ అండ్ మిర్రర్ వర్క్ అండి, హై క్వాలిటీ మిర్రర్ వర్క్ అనేది తీసుకున్నారు. కింద చూసినట్టయితే మనకి చిన్న ప్రీ స్టైల్ లో తీసుకొని ఇచ్చారండి. సో కింద దామన్ పార్ట్ లో మనకి జార్జెట్ ఫ్యాబ్రిక్ తో తీసుకున్నారు, ఇదంతా రేయన్ వస్తుంది. సో ఇక్కడ వచ్చేసి జార్జెట్ వస్తుంది. సో మిడిల్ లో కూడా మనకి డిఫరెంట్ అనేది చూడొచ్చు. సో ప్రింట్ అనేది కొంచెం డిఫరెంట్ గా ఇచ్చారండి. సో దీంట్లో వచ్చేసి రేయన్ లోనే ఉంటుంది, మంచి ఫ్యాబ్రిక్ అండి, హై క్వాలిటీ ఫ్యాబ్రిక్. సైడ్ కు వచ్చేసి మనకి టర్జిల్స్ ఉంటాయి. సో సైజ్ అడ్జస్ట్మెంట్ కి ఆర్ నాట్ చేసుకోవడానికి టర్జిల్స్ అనేవి ఇస్తారండి, M2XXL. సో M2XXL ఉంటుందండి, మంచి కలర్ కాంబినేషన్, దీంట్లో 2 కలర్స్ ఉన్నాయి. సో బ్యాక్ సైడ్ వచ్చేసి మనకి ప్లేన్ వస్తుంది. సో పైన వచ్చేసి సేమ్ మ్యాచ్ ప్రింట్ అండి, పైన జార్జెట్, ఇక్కడ వచ్చేసి రేయన్, మళ్ళీ కింద వచ్చేసి మనకి జార్జెట్ అనేది రిపీట్ అవుతూ వస్తుంది. సో దీంట్లో అండర్ కలర్ కూడా ఉంది. సో ఏ కలర్ కావాలన్నా క్లియర్ స్క్రీన్ షాట్ తీసుకొని ఆన్లైన్ లో పర్చేస్ చేసుకోవచ్చు. M2XXL అండి. సో దీని ప్రైస్ కూడా జస్ట్ మనకి 749 రూపీస్ ఫ్రీ షిప్పింగ్ లోనే ఉంది, జస్ట్ 749 రూపీస్ ఫ్రీ షిప్పింగ్ M2XXL. 2 కలర్ కాంబినేషన్స్ ఉన్నాయండి. సో నెక్స్ట్ కాన్సెప్ట్ వచ్చేసి 3 పీస్ లో చూద్దాము. సో విత్ దుపట్టా వస్తుందండి, 3 పీస్ మీన్స్ మనకి బాటమ్ టాప్ అండ్ దుపట్టా వస్తుంది. సో రేయన్ ఫ్యాబ్రిక్ లో ఇచ్చారు, ఓవరాల్ గా వచ్చేసి మనకి క్యాప్సూల్ ప్రింట్ అనేది వచ్చిందండి, మంచి కలర్ కాంబినేషన్, చాలా లైట్ షేడ్. సో ఎల్లో కోసం అయితే చాలా మెంబర్స్ వెతుకుతూ ఉంటారు, సో వాళ్ళకి ఇది చాలా బాగా సూట్ అవుతుంది. యోక్పాట్ వరకు మనకి థ్రెడ్ అండ్ సీక్వెన్స్ వర్క్ అండి. సో ఇది మనకి సెమీ నైరా కట్ లో వస్తుంది. సో ఇక్కడ సైడ్ కి ప్యాటర్న్ చూడొచ్చండి, మనకి ఇక్కడ మిడిల్ నుంచి ఇదంతా థ్రెడ్ అండ్ మిర్రర్ వర్క్ అయితే ఇచ్చారు. వితౌట్ లైనింగ్ ఉంటుందండి, వితౌట్ లైనింగ్ ఉంటుంది, రేయన్ ఫ్యాబ్రిక్ లోనే. దుపట్టా వచ్చేసి మనకి ప్లెయిన్ దుపట్టా ఇస్తారు. సో చాలా లైట్ కలర్ షేడ్ అండి, మంచి పింక్ లో ఉంది. సో నెక్స్ట్ వచ్చేసి బాటమ్ చూసినట్టయితే మనకి రేయన్ ఫ్యాబ్రిక్ లోనే. సో కింద వచ్చేసి మనకి ఇలా పట్టి మోడల్ లో తీసుకున్నారు. సో దీంట్లో మెయిన్ పార్ట్ ఏంటంటే మనకి, సో మీకు లో ప్రైస్ అయినప్పటికీ ఫిట్టింగ్ విషయంలో ఏ ప్రాబ్లమ్స్ ఉండవండి. సో ఫ్రంట్ వచ్చేసి మనకి జిగ్జాగ్ లేకుండా సో నీట్ గా ఇచ్చారు, బ్యాక్ సైడ్ మనకి స్ట్రెచ్ అనేది ఉంటుంది, పర్ఫెక్ట్ ఫిట్టింగ్ లో ఉంటాయండి. సో ఇవన్నీ బ్రాండెడ్ పీసెస్ కాబట్టి ఫిట్టింగ్ గురించి ఆలోచించాల్సిన అవసరం లేదు. సో బిఫోర్ పర్చేస్ చేసిన వాళ్ళు సో మీ వాల్యుబుల్ కామెంట్ అనేది ఇచ్చినట్లయితే సో ఫర్దర్ గా పర్చేస్ చేసే వాళ్ళకి ఈజీ అవుతుంది. సో దీంట్లో కూడా మనకి XL అండ్ XXL అండి, 2 సైజెస్ మాత్రమే ఉన్నాయి. సో ప్రైస్ వచ్చేసి జస్ట్ మనకి 749 రూపీస్ అండి, 749 రూపీస్ ఫ్రీ షిప్పింగ్ లో ఉంది. సో ఈ రోజు చూపించే వాటిలో ఆల్మోస్ట్ మనకి 749 రేంజ్ లో చాలా పీసెస్ అయితే చాలా కలెక్షన్ చూపిస్తున్నాను, 2 పీస్ కానీ 3 పీస్ కానీ అండ్ అలాగే మనకి లాంగ్ ఫ్రాక్స్ కూడా ఉన్నాయి. సో నెక్స్ట్ చూసేది 2 డిఫరెంట్ కాంబినేషన్ అండి, టోటల్ ఫ్లోరల్ లో వస్తుంది. సో మంచి కాన్సెప్ట్, బ్లాక్ అండ్ పీచ్ కలర్ కాంబినేషన్ ఫ్లవర్స్ తో వచ్చింది. సో దీంట్లో కూడా మనకి M2XXL సైజెస్ ఉన్నాయండి.
సో యోగపాట్ వర్క్ చూసినట్లయితే మనకి కర్దన అండ్ మిర్రర్ వర్క్ వచ్చింది. సో ఇక్కడ చిన్నగా డాలర్ స్టైల్లో తీసుకున్నారండి. సో చిన్నగా ఇలా డాలర్ స్టైల్ అనేది ఇచ్చారు. సో ఇది వచ్చేసి మనకి సో నైరా కట్లో వస్తుందండి. కట్ వచ్చేసి నైరా కట్ ఉంటుంది. మంచి సైడ్ కట్ టాప్ అండి. సో ఇదంతా వచ్చేసి మనకి ఫ్లోరల్ వచ్చింది అండ్ అలాగే ఫ్యాబ్రిక్ రేయాన్ అండి. సో కింద కూడా మనకి పట్టీ స్టైల్లో తీసుకున్నాము. టూ డిఫరెంట్ కాంబినేషన్ అండి. సో ఈ ప్యాటర్న్ అయితే స్లీవ్ వచ్చేసి 3/4 స్లీవ్ ఇస్తారు. సో దుపట్టా వచ్చేసి మనకి షిఫాన్ దుపట్టా. సో టూ షేడ్ లో వస్తుందండి. ఇది కూడా షేడెడ్ దుపట్టా వస్తుంది. బాటమ్ సేమ్ మ్యాచెస్ గా మనకి ప్రింటెడ్ లోనే వస్తుందండి. సో దీంట్లో కూడా మనకి M2XXL జస్ట్ 749 రూపీస్ ఫ్రీ షిప్పింగ్ అండి. 749 రూపీస్ ఫ్రీ షిప్పింగ్ లోనే మంచి కలర్ కాంబినేషన్ బ్లాక్ అండ్ పీచ్ అండి. M2XXL సైజెస్ వరకు ఉన్నాయి. సో నెక్స్ట్ చూస్తుంది పింక్ కలర్ కాంబినేషన్ అండి. పింక్ అండ్ వైట్ కాంబినేషన్. ఈ పింక్ కూడా మనకి టూ పింక్స్ అనేవి షేడెడ్ లో వస్తాయి. సో ఇక్కడ చూడొచ్చు షేడెడ్ లో వస్తుందండి. ఇది డార్క్ లో ఉంటుంది, ఇది లైట్ కలర్ షేడ్. సో యోక్ పార్ట్ చూసినట్లయితే మనకి గోల్డెన్ కలర్ జరీ అండ్ సీక్వెన్స్ వర్క్ అండి. సో ఇదేంటంటే మనకి కట్ వచ్చేసి నైరా కట్ వస్తుంది. సో ఇక్కడ నుంచి మనకి కట్ స్టార్ట్ అవుతుందండి. సో నైరా కట్ లో సో పైన యోక్ పార్ట్ నుంచి మనకి సైడ్ కి ఇలా పట్టి మోడల్ తీసుకుని సీక్వెన్స్ అండ్ థ్రెడ్ వర్క్ ఇచ్చారు. బ్యాక్ సైడ్ నాట్ చేసుకోవడానికి టోజిల్స్ ఉంటాయండి. రేయన్ ఫ్యాబ్రిక్ బాగానే ప్రింట్ లో వస్తుంది. మంచి కలర్ కాంబినేషన్ బాటమ్ వచ్చేసి కూడా మనకి సో రేయన్ ఫ్యాబ్రిక్ లోనే వైట్ కలర్ బాటమ్ అయితే ఇచ్చారండి. స్లీవ్ కూడా మనకి 3/4 స్లీవ్ ఇస్తారు. మంచి కాంబినేషన్ అండి. సో ఆఫీస్ వేర్ కి కానీ లేదు అంటే చిన్న చిన్న పార్టీస్ కి కానీ బయట అలా టూర్స్ కి వెళ్తున్నప్పుడు ఇలాంటివి చాలా బాగుంటాయి యాక్చువల్లీ. సో దీని ప్రైస్ వచ్చేసి జస్ట్ మనకి 820 రూపీస్ ఫ్రీ షిప్పింగ్ అండి. జస్ట్ 820 ఫ్రీ షిప్పింగ్ లోనే ఉంది. సో నెక్స్ట్ M2XXL సైజెస్ ఉన్నాయండి. సో నెక్స్ట్ చూస్తుంది లాంగ్ ఫ్రాక్ అండి. ఇది హెవీ రేయన్ ఫ్యాబ్రిక్ లో. చాలా మెంబర్స్ అడుగుతూ ఉన్నారు సో థ్రెడ్ వర్క్ లో లేదంటే ఎంబ్రాయిడింగ్ లో కావాలి అని చెప్పేసి. సో వర్క్ కోసం అయితే ఇది చాలా బాగా యూజ్ అవుతుంది. సో యోక్ పార్ట్ లో చూడొచ్చండి చాలా అంటే చాలా నీట్ ఫినిషింగ్ తో మనకి థ్రెడ్ ఎంబ్రాయిడరీ వర్క్ అనేది వచ్చిందండి. సో స్లీవ్ వచ్చేసి 3/4 స్లీవ్ ఇచ్చారు. ఇక్కడ మిడిల్ లో కూడా చూడొచ్చండి. సో ఎంబ్రాయిడరీ వర్క్ అనేది ఇచ్చారండి. రేయన్ ఫ్యాబ్రిక్ లో మంచి వైన్ షేడ్ లో ఉందండి. చాలా లైట్ షేడ్ అండి. వైన్ లో కూడా చాలా లైట్ షేడ్. మిడిల్ లో మనకి థ్రెడ్ వర్క్ అనేది ఇస్తూ మిడిల్ పార్ట్ లో వరకు మనకి హెవీ వర్క్ అనేది ఇచ్చారండి. సో దీంట్లో వచ్చేసి వితౌట్ లైనింగ్ ఉంటుంది. సో మిడిల్ లో మనకి యోక్ పార్ట్ దగ్గర టర్జిల్స్ అనేవి ఇస్తారు. 3/4 స్లీవ్ అండి. చాలా యూనిక్ ప్యాటర్న్ బికాస్ ఇలాంటి థ్రెడ్ వర్క్స్ అనేవి చాలా రేర్ కాంబినేషన్ లో దొరుకుతున్నాయి. సో బ్యాక్ సైడ్ వచ్చేసి టోటల్ ప్లేన్. సో బ్యాక్ సైడ్ టోటల్ ప్లేన్ వస్తుందండి. M2XXL సైజెస్ ఉన్నాయి. సో దీంట్లో వచ్చేసి టూ కలర్స్ ఉన్నాయండి. సో పింక్ అండ్ వైన్ కలర్ కాంబినేషన్ మీన్స్ మెరూన్ షేడ్ లో ఉందండి. సో దీని ప్రైస్ వచ్చేసి జస్ట్ మనకి సేమ్ 749 రూపీస్ ఫ్రీ షిప్పింగ్ లో ఉంది. జస్ట్ 749 రూపీస్ ఫ్రీ షిప్పింగ్ అండి. M2XXL టూ కలర్ కాంబినేషన్స్ ఉన్నాయి. సో నెక్స్ట్ చూసే ప్యాటర్న్ కూడా చూద్దాము. టూ డిఫరెంట్ స్టైల్స్ అయితే ఉంటాయండి. విజిట్ చేయండి స్టోర్ ని. సో నెక్స్ట్ ప్యాటర్న్ వచ్చేసి మనకి హకోబా స్టైల్ లో అండి. సో ఇదంతా వచ్చేసి మనకి హకోబా ప్యాటర్న్ వస్తుంది. సో మనకి ఇలా స్కిన్ అనేది వస్తుంది చూడొచ్చు. మంచి హకోబా ప్యాటర్న్ అండి. సో కలర్ కూడా చాలా డిఫరెంట్ కలర్ కాంబినేషన్ అని చెప్పొచ్చు ఇది. సో యోక్పాట్ వరకు మనకి థ్రెడ్ అండ్ సీక్వెన్స్ వర్క్ అండి. సో థ్రెడ్ అండ్ సీక్వెన్స్ వర్క్ అండ్ అలాగే మనకి మిర్రర్ వర్క్ అనేది ఇచ్చారు. మంచి కలర్ కాంబినేషన్. ఇక్కడ కూడా మనకి ఏంటంటే ఇదంతా హకోబా వర్క్ అనేది ఇచ్చారు. స్లీవ్స్ కూడా సేమ్ యాస్టీజ్ అండి. సో సేమ్ యాస్టీజ్ గా స్లీవ్స్ ఉంటాయి హకోబా వర్క్ తో అయితే. సో ఇది వచ్చేసి లుక్ వైజ్ సెమీ నైరా కట్ లుక్ ఉంటుందండి. బట్ సైడ్ కట్ టాప్ లోనే వస్తుంది వితౌట్ లైనింగ్. వితౌట్ లైనింగ్ వస్తుంది. బాటమ్ కూడా సేమ్ ప్రింటెడ్ లో వస్తుందండి. సేమ్ కలర్ కాంబినేషన్ లో ప్రింటెడ్ లో తీసుకున్నారు. సో రేయన్ ఫ్యాబ్రిక్ లో మంచి కాంబినేషన్. 749 రూపీస్ ఫ్రీ షిప్పింగ్ లో ఉందండి. జస్ట్ 749 రూపీస్ లోనే టూ డిఫరెంట్ కాంబినేషన్, టూ డిఫరెంట్ వర్క్ అని చెప్పొచ్చు అండి. బికాస్ హకోబా అనేది చాలా అంటే చాలా హైలైట్ అవుతున్న ప్యాటర్న్ బయట. సో నెక్స్ట్ వచ్చేది ప్లస్ సైజెస్ గురించి కూడా చాలా మెంబర్స్ అడుగుతున్నారండి. ఇప్పుడు చూపించే లాస్ట్ టూ కాన్సెప్ట్స్ అయితే మనకి 48 సైజ్ నుంచి ఉంటుందండి. 48 to 52 వరకు సైజ్ ఉంటుంది. సో దీంట్లో వచ్చేసి మనకి కట్ వస్తుంది. సైడ్ కట్ అనేది ఉంటుంది. సెమీ నైరా కట్ స్టైల్లో వస్తుంది. సో యోగపాట్ వర్క్ ఏంటంటే మనకి థ్రెడ్ వర్క్ మాత్రమే ఇచ్చారండి. మంచి ప్రింట్ లో వచ్చిందండి. స్లీవ్ వచ్చేసి 3/4 స్లీవ్. సో ఈ స్లీవ్ కూడా చూడొచ్చు చాలా మెంబర్స్ అయితే సో ఇక్కడ పట్టట్లేదు అని చెప్పేసి అంటూ ఉంటారు కదా. సో ఇక్కడ మనకి సో లెంత్ అనేది చూడొచ్చండి. బిగ్ గా వచ్చింది. సో ఎంత పెద్ద చేయి అయిన వాడో వాళ్ళకి సెట్ అవుతుందండి. సో మిడిల్ పార్ట్ లో మనకి ప్రీవైస్ తీసుకున్నారు కాబట్టి ఇక్కడ ఫ్లేరీగా వస్తుంది. సో మంచి ప్రింట్ లో ఉందండి. రేయన్ లోనే మంచి ప్రింట్. కలర్ కాంబినేషన్ కూడా చాలా బాగుందండి. సో కింద ఫ్లేర్ అనేది చూడొచ్చు. సో నెక్స్ట్ వచ్చేసి కిందదండి. ఇది మనకి బాటమ్ పార్ట్ చూసినట్లయితే మనకి మిక్స్డ్ కాంబినేషన్ అండి. రేయన్ అండ్ కాటన్ మిక్స్డ్ లో వచ్చింది.
మీకు ఫ్లేర్ వస్తుంది సో ఇది చూడొచ్చు సో చాలా మెంబర్స్ ఈ ఫిట్టింగ్ దగ్గర ఆలోచిస్తూ ఉంటారు సో థైస్ దగ్గర లెంగ్త్ అనేది మనకి మంచి లెంగ్త్ అనేది వస్తుందండి సో దీంట్లో సైజెస్ వచ్చేసి 48 అండి 48 టు 52 ఉంటుంది 48 50 52 త్రీ సైజెస్ లో ఉంటాయి ప్రైస్ వచ్చేసి చాలా రీజనబుల్ ప్రైస్ అండి సో ఇలాంటి సైజెస్ అయితే బయట థౌసండ్స్ లో ఉంటాయి మా దగ్గర జస్ట్ 620 రూపీస్ ఫ్రీ షిప్పింగ్ లో ఉంది సో దీంట్లో ఇంకో కలర్ కాంబినేషన్ ఉంది సో రేయన్ ఫ్యాబ్రిక్ లోనే వస్తుంది బాటమ్ కూడా విత్ రేయన్ వస్తుందండి మనకి సో సేమ్ సైడ్ కి వచ్చేసి మనకి సో ఇలా లేస్ వర్క్ అనేది ఇచ్చారండి ఇక్కడ లేస్ వర్క్ అనేది ఉంటుంది సో సైడ్ కట్ టాప్ ఏ వస్తుంది ఇది కూడా యోపట్ వర్క్ మనకి థ్రెడ్ అండ్ సీక్వెన్స్ వర్క్ అండి మంచి కలర్ కాంబినేషన్ సో ఇది బాటమ్ చూడొచ్చండి సో ఈ ప్రైస్ కి మీకు ఇలాంటి బాటమ్స్ అనేవి ఎక్కడ దొరకవు సో చెక్ చేసుకున్న తర్వాత పర్చేస్ చేసుకోవచ్చు మంచి ఫిట్టింగ్ లో ఉంటాయి సో ఈ లెంత్ కూడా చూడొచ్చండి మంచి లెంత్ లో వస్తుంది థైస్ దగ్గర నుంచి వరకు కూడా మనకి లెంత్ అనేది బాగుంటుంది సో ఇక్కడ కూడా మనకి బిగ్ ఫ్లేర్ అని వస్తుందండి సో నార్మల్ గా స్ట్రైట్ కట్ పాయింట్ కాకుండా చాలా మంచి ఫ్లేర్ లో వస్తుంది ఇది మనకి కూడా సేమ్ అండి 48 టు 52 వరకు వస్తుంది సో దీని ప్రైస్ కూడా సేమ్ అండి జస్ట్ 620 రూపీస్ ఫ్రీ షిప్పింగ్ లోనే సో రేయన్ ఫ్యాబ్రిక్ అండి ఫ్యాబ్రిక్ విషయంలో ఆలోచించాల్సిన అవసరం లేదు సో లో ప్రైస్ అయినా కూడా మీకు మంచి క్వాలిటీ అనేది ప్రొవైడ్ చేస్తూనే ఉంటాము సో మిస్ చేయకుండా ఛానల్ ని ఫాలో అవుతుండండి అండ్ అలాగే ఇన్స్టాగ్రామ్ ఫేస్బుక్ త్రూ కూడా మనకి సో అప్డేట్స్ అనేవి వస్తూ ఉంటాయి సో వన్స్ ఒకసారి లుక్ వేయండి అండ్ అలాగే ఇంకా ఎవరైనా ఛానల్ ని చూస్తూ లేదంటే ఆఫ్లైన్ విజిట్ చేయాలనుకున్న వాళ్ళకి డిస్క్రిప్షన్ లో వచ్చేసి రిమైనింగ్ డీటెయిల్స్ ప్రొవైడ్ చేశానండి సో హ్యాపీ షాపింగ్.